어머, 한복이 너무 잘 어울려요. 여기서 무슨 일을 하시나요? 안녕하세요. 저는 백화점에서 정성껏 귀여움을 포장하는 알바생입니다. 와, 선물 포장 전문가시군요. 리본 묶는 게 힘들진 않나요? 리본보다 제 꼴리가 자꾸 테이프에 붙어서 그게 제일 고난도 작업이에요. 아이고 고생이 많네요. 손님들 반응은 좀 어때요? 자꾸 내용물은 빼고 저를 상자 안에 들어가 달라고 하셔서 역시 인기 폭발이네요. 오늘 일당 받으면 뭐 하실 거예요? 명절 보너스로 객건 세트 사서 할머니 댁에 효도하러 갈 겁니다.